ఎందుకులే ఆపు. ఇది క్యాంప్ ఫైర్. ఏ జిల్లా వాళ్ళు పిలిస్తే వాళ్ళకి నచ్చిన పాట అక్కడ పెట్టండి. ఇక్కడ మీరు డాన్స్ చేయండి. ఇక మావాడు సారీ ఫర్ డిస్టర్బెన్స్. ఇప్పుడు ఓపెన్ చేసిన సార్ మన సార్సే ఒక స్టెప్ తోటి కనువిందు చేయవలసిందిగా ప్రార్థన. ఏదో ఒక స్టెప్, ఎనీ స్టెప్, ఒక్క స్టెప్, ఒక మ్యూజిక్ తోటమ్మా. మ్యూజిక్ బాబు బాబు మ్యూజిక్, ఎనీ మ్యూజిక్. ఇప్పుడు ఓపెన్ చేసిన సార్స్ అంతా మీకోసం స్టెప్ వేస్తారు. దయచేసి వెనక్కి వెళ్ళాలి. సార్ సార్ కమాన్ స్టార్ట్. థ్యాంక్ యూ సార్. సార్స్ అందరినీ, ఓపెన్ చేసిన సార్స్ అందరినీ ఒక క్షణం పైకి వస్తే నెక్స్ట్ ప్రోగ్రామ్ కంటిన్యూ చేద్దాం. ఓపెన్ చేసిన సార్స్ అంతా పైకి రావాలి. దయచేసి డాన్స్ మీదికి రావాలి. 1 సెకండ్ ఒక్క సెకండ్ అమ్మా. బాయ్స్ వెరీ గుడ్ బాగుంది, ఎంజాయ్ చేస్తున్నారు. సార్స్ అంతా పైకి వస్తే మిగిలినంతా కిందికి వెళ్ళండి. ఓపెన్ చేసిన సార్స్ అంతా పైకి రండి. దయచేసి సార్ వాళ్ళని పైకి రమ్మన్నారు. రైట్. ఇప్పుడు ఏడీసీ బాయ్స్, ఆల్ బాయ్స్ హ్యూమన్ చైన్ లో ఉన్నారు. ఫిజికల్ ఎడ్యుకేషన్, ఎడ్యుకేషన్ వాళ్ళు టీచర్. స్టార్ట్. కమాన్ మ్యూజిక్ స్టార్ట్. बोली पंजारा start the music. Very good boys. Okay, physical education college boys will teach ఎట్లా డాన్స్ చేయాలి ఏంటనేది చూపించారు. కానీ మీకు వెనక వైపు బోర్డర్ లైన్ ఉంది. దయచేసి అది దాటి లోపలికి వెళ్ళే పరిస్థితి కాదు. సేఫ్టీ ప్రికాషన్స్ ఫాలో అయ్యి తీరాలి. వాటర్ కూడా రెడీగా ఉంది. ఫైర్ మీద పోసేస్తాం. ఓకే బాయ్స్. నెక్స్ట్ పార్టిసిపెంట్స్, బాయ్స్ పార్టిసిపెంట్స్ followed by girls participants. Please be ready. Boys participants, మీ డాన్స్ ఎట్లా ఉందో చూడండి. సాయిదీప్తి వాళ్ళు వెనక్కి రావాలి. లైన్ వెనక ఉండాలి. బార్డర్ లైన్ బ్యాక్ సైడ్. కమ్ బ్యాక్. మ్యూజిక్ స్టార్ట్. Rakesh. సాయిదీప్తి వాళ్ళు ప్లీజ్. సాయిదీప్తి వాళ్ళు వచ్చేయండి, పక్కకు వచ్చేయండి. బాయ్స్ పార్టిసిపెంట్స్ ఉన్నారు, వాళ్ళని జాయిన్ అవ్వండి. హలో, ఇది అగ్ని కేరళ అంటారు. కొంచెం మీరు దూరంగా ఉండండి. నేను దిక్కురాలో రండి.